1 Timotius第6章第1到21節。 攏總做傭人个人，愛曉想佢應該敬重厥頭家。所以，上帝个名聲佮自家个教導毋會分人家嫌。係講厥頭家也係信主个人，佢毋好愐著因為共下信主人，都無麼愛使敬重厥頭家。但係，佢都愛過正經做厥工作來敬重厥頭家。因為厥頭家就係信主个人，過仔佢恁惜个共信心个兄弟。這攏總你愛交出去佮教化佢兜。係有人交出別樣个教導，對毋著真个教導就係耶穌救主个教導，佮無照自家个教，佢都係假慶个人，麼个都毋知仔。厥病就係願尋事情佮相拗嘴，搣人毋甘願，搣人相吵，講壞人佮想人壞。佢兜儕相吵相拗，因為佢兜都無好个思想仔，佮行毋對路仔。佢兜想著曉奉機會來賺錢打這信教。本等信教係恁有福氣，係講毋會貪心佮曉飼著狗。因為自家無帶麼个來這世界項，過仔離開這世界之時，自家也無帶麼个。有好食佮有好著都好仔。但係佢兜恁願變有錢人仔，會頂邪著做罪佮跌落魔鬼个機關肚。佢兜所願个，就係花花世界無作用个，會搣壞佢自家个，就係這結果會害死佢自家。因為著願錢，人家做出攏總壞事。就係因為著愛尋錢，有幾下儕人个信心搣到無忒，搣佢自家頂著恁多愁慮，佮變恁苦。但係你，Timotius，上帝个人，你愛行遠遠打該攏總壞事。你愛公平，愛順服上帝，毋好變心，愛惜別人，愛耐苦佮軟心對攏總人。你愛盡力來跈信心个比賽。跈信心个比賽，意思到你愛正正經經，生到做成一隻信主个人，到你得到永久个生命。就係因為著恁樣，上帝喊著你。過仔，你有時日呢，在多多人个面前，你相信耶穌救主。上帝就係分攏總生命个，過仔，耶穌救主就係有時日佢自家係麼人分Pontius Pilatus个。今下，𠊎在上帝个面前佮在耶穌救主个面前，𠊎正正經經講你知。你無有缺點，愛一心做出來這𠊎喊你做个，到第二擺耶穌救主還倒轉來。耶穌救主倒轉來个時間，就係上帝單儕決定正个。上帝就係單單最大个權力个，最上个，攏總王个大王，佮攏總主人个主。就係淨上帝單儕核子，毋曉死个。佢在恁亮光个位，無人行一前个，無一隻人識看著佢个。過仔，本等人都無本事看佢。攏總敬重佮權力到永久就係上帝个。阿們。該兜有錢人在這世界項个，你愛話佢兜，毋好調皮，佮毋好希望無定著个。比像錢財就係無定無著。但係愛希望上帝核子，因為攏總錢財就係上帝个，就係上帝分自家攏總福氣个，所以自家曉享福。你愛教化佢兜，做人愛好心，愛多多做好，佮恁愛幫助別人。就係恁樣做，佢兜儕都放起身家坐天堂項，準備正來得真个生命。係，Timotius，你愛照顧好好上帝相信分你做个工作。講到無影無跡个話，過仔相吵相拗，因為著人想出个聰明智慧，對毋著上帝个出路仔，你愛行遠遠。因為有幾下儕人仔，跈該人想出个聰明智慧，搣到佢兜儕个信心毋對。Timotius，𠊎寫分你个這張信就係到這位。希望上帝个福氣佮你共下等去，因為上帝恁好心。